สวัสดีครับพี่น้อง มื้อนี้มาพ้อกันอีกแล้ว มื้อนี้จะมาเฮ็ดเค้กซิมนะครับ เค้กซิมใบเตยฝอยทอง อันนี้ขนาด 3 ปอนด์นะครับ เค้กขนาด 3 ปอนด์มาตัดเนาะ อันนี้ก็ใส่ครีมนมสดเข้าไปเนาะ นี่ครับ กำลังราดเลยครับ กำลังราดเลย พี่น้องเอ้ย ใส่ครีมแบบหลาย เพื่อความสวยงามนะครับ ใส่อีกชั้นหนึ่ง อันนี้สิสองชั้นพี่น้อง สองชั้น เดี๋ยวใส่ครีมข้าง ใส่ครีมข้างๆ แล้ว นี่จะถนัดเป็นครีมใส่ถุงนะครับ เบสนะครับ เพื่อความรวดเร็ว ใส่ครีมต่างหากลงไปแบบหลายคือเก่า ปาด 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 เอาแบบเร่งรีบ เอาไปมาปาดต่อพี่น้อง ไปมาปาดต่อ ไป ไป โอ้ย เจ็บปวดนำแล้วพี่น้องเอ้ย แต้มสูงๆ ราด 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 เพื่อความสวยงามเนาะ อันนี้ก็จะใส่ขอบเลย มันจะใส่ขอบ เค้กซิมนั่นก็ใส่ขอบแบบนี้นะครับ ทางร้านเนาะ ร้านเฮาเฮ็ดจั่งซี้แหละครับพี่น้อง มาสิตัดได้บาดนี้ ทดแทนตัดมีอยู่เลยพี่น้อง แต่บ่ใส่เลย ใส่กาวเลย สายตาล้วนๆ สายตาล้วนๆ ทอกันแหน่ บ่ทอกันแหน่ ก็อย่าว่ากัน สิก็ซ้ำๆ กันล่ะครับพี่น้อง บ่ โอ้ย ขอนแบบนี้พี่น้องเอ้ย 35 บาท เอา 3 ปอนด์มาตัดเลยพี่น้อง ว้าย มาสิใส่ฝอยทองให้เบิ่ง มาถึง ว้าย เบิ่งออกมา ดึงออกมา ปาด เบิ่งครีมเด้อพี่น้อง เบิ่งครีม คุ้มค่าบ่ 35 บาท ฝอยทองเต็มเอเลย น้องเอ้ย แบบไงครับ แบบไง 35 บาทเท่านั้น